హలో ఫ్రెండ్స్, వెల్కమ్ టు మన ఫార్మసీ ఛానల్. ఈరోజు టస్కు డిఎక్స్ టాబ్లెట్ గురించి ఎక్స్ప్లెయిన్ చేయబోతున్నాను. అంతకంటే ముందుగా మన ఛానల్ను సబ్స్క్రైబ్ చేయని వాళ్ళంటే సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. ఇక ఈరోజు టాపిక్ గురించి చెప్పుకుంటే టస్కు డిఎక్స్ టాబ్లెట్. టస్కు డిఎక్స్ టాబ్లెట్ను బ్లూ క్రాస్ కంపెనీ తయారు చేసింది. మరి టస్కు డిఎక్స్ టాబ్లెట్ యొక్క కాంపోజిషన్ గురించి మనం చెప్పుకున్నట్లయితే ఇందులో డెక్స్ట్రామిథార్ఫిన్ హైడ్రోబ్రోమైడ్ 10 mg, ఫినాలెఫ్రిన్ హైడ్రోక్లోరైడ్ 5 mg, క్లోర్ఫెనిరామిలేట్ 2 mg ఉంటుంది. మరి టస్కు డిఎక్స్ టాబ్లెట్ యొక్క ఉపయోగాల గురించి మనం చెప్పుకున్నట్లయితే ఈ టస్కు డిఎక్స్ టాబ్లెట్ డ్రై కాఫ్కు చాలా బాగా పనిచేస్తుంది. దగ్గు తగ్గించడంలోనూ సహాయపడుతుంది. మరియు బ్రాంకైటిస్ ట్రీట్మెంట్లో కూడా ఈ టస్కు డిఎక్స్ టాబ్లెట్ను వాడతారు. సాధారణ జలుబు కూడా ఈ టస్కు డిఎక్స్ టాబ్లెట్ పనిచేస్తుంది. అంతేకాక సైనసైటిస్ ట్రీట్మెంట్లో కూడా ఈ టస్కు డిఎక్స్ టాబ్లెట్ను వాడతారు. టస్కు డిఎక్స్ టాబ్లెట్ డ్రై కాఫ్కు చాలా బాగా పనిచేస్తుంది. టస్కు డిఎక్స్ టాబ్లెట్ దగ్గుకు చాలా బాగా పనిచేస్తుంది. మరి టస్కు డిఎక్స్ టాబ్లెట్ యొక్క సైడ్ ఎఫెక్ట్స్ గురించి మనం చెప్పుకున్నట్లయితే అలర్జీ, మైకము, తలనొప్పి అనేవి రావచ్చు. టస్కు డిఎక్స్ టాబ్లెట్ను ఉదయం 1, రాత్రి 1 చొప్పున అన్నం తిన్న తర్వాత వేసుకోవాలి. ఈ టస్కు డిఎక్స్ టాబ్లెట్ను 12 సంవత్సరాల వయసు పైబడిన వారు మాత్రమే ఈ టాబ్లెట్ను వేసుకోవాలి. టస్కు డిఎక్స్ టాబ్లెట్లో 10 టాబ్లెట్స్ ఉంటాయి. దీని ధర 48 రూపాయలు. టస్కు డిఎక్స్ టాబ్లెట్ను ఆల్కహాల్, యాంటీ డిప్రెసెంట్స్, డీకంజెషన్స్, డైజిపమ్, డిజాక్సిన్, కీటకనజోల్, లెఫ్లునమైడ్ డ్రగ్స్తో కలిపి టస్కు డిఎక్స్ టాబ్లెట్ను తీసుకోరాదు. క్రానిక్ అబ్స్ట్రక్టివ్ పల్మనరీ డిసీజ్ ఉన్న వాళ్ళు ఈ టస్కు డిఎక్స్ టాబ్లెట్ను వాడరాదు. ఓకే ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్.